ขอต้อนรับสู่ช่องยายเต็มค่ะ ยามมื้อเช้าแดดส่อง รดต้นไม้ รดใบแมงลัก ผักอันนี้ก็รด มันจะได้เกิดใหม่ ได้กินตลอด ได้กินตลอด ใบแมงลัก ปลูกใบแมงลัก ผักกาด ผักกาดบาซาบิ ต้นเตี้ยๆ น้อยๆ กำลังขึ้น บรรยากาศยามมื้อเช้า แดดส่อง จะมองไม่ค่อยเห็นเลยค่ะ น้ำนี่มาจากภูเขา ต่อลงมาจากภูเขาพุ้นนะ น้ำธรรมชาติค่ะ ก็ปลูกใหม่ ใบแมงลัก อันนี้หมากพริก พริก ตอนเช้า ต้นนั้นมันสูง พริก เสียงบักแอม พิลึกโพด จะได้กินตลอดปีนะ ถ้าเรารดนะ อันนี้ ถ้าเรารดแล้วเราก็ตัดตอนนั้นมันออก ก็จะได้กินตลอดปีค่ะพี่น้อง นี่ นี่ ได้กินตลอดปีนะ ถ้าเราตัด เอาอันที่แก่ๆ มันออกนะ ผักหวาน ช่องผักหวาน เออ ดอกผักหวาน เห็นไหม เห็นดอกผักหวานป่ะพี่น้อง อันนี้เขาเก็บแล้ว ไม่ค่อยเยอะ เขาเก็บแล้ว ตามต้นมันก็ นี่ ดอกมัน เขาเก็บเอาหมดเลยค่ะ ดูไอ้ ไปดูไอ้ยุ้ยมันทำอะไรกินวะ ทำอะไรบ้านนี้ บ้านนี้ทำอะไรจ๊ะ ลาบอะไร แพนด้า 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 มานี่ นี่มาเลยเลย นี่มานะ แพนด้า มานี่ นี่ นี่ ขอมือ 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 เออ น่ารัก น่ารักนะ มันไข้นั่นละ เบิ่งแน่ โกโก้กระตุ้ยแล้ว ไปเรียบร้อยแล้ว เดี๋ยว กอบข้าวเฮอ เที่ยวเฮอกินยาเที่ยว บ่ มันยากอยู่ช่วงนี้ หมาเลี้ยงใหญ่และตุ้ยนี่ไม่อยากเลี้ยง พายนอนอยู่ผ้าห่มนะ โอ้ สิตายแล้วบ่ พอเลยเห็ด เห็ดพอเลยนี่ เห็ดบ่ เห็ดซื้อมา ว่าสิแกงเจอผักหวานมันเยอะ เห็ดอันนั้นน่ะเนาะ ผักหวานก็เก็บเมื่อวานนี่บ่ เมื่อวานนั่นเลย วันก่อนเลย สาวนามาเก็บวันนี้ก็ได้หลายซะแล้ว ก็ตรงนี้ วันนั้นนี่ก็เก็บน้ำมองเขา นี่ผักหวานอายุย ผักหวาน อายุยมันไม่ได้ขึ้นภูได้ มันได้กินผักหวานได้พี่น้อง ของย่ามัน ข้อยนี่ต้องขึ้นภูได้ถึงจะได้กิน เออ ไม่เป็นไร ออกกำลังกายพร้อม อันนี้มาแต่ชิเลอนี่นะ ไปเก็บของยาคุมนะ โอ้ย ควันคือหัวใจ ข้างๆ มัน เห็น ไอ้ควันมันก็รู้จัก ก่อน เก็บ ตรงนี้มีเขาปลูกอยู่แล้วเขาบักทิ้ง เขาว่ามันเก็บปลูก ของเขาเฮ้ยนะ เก็บดูเกินแล้วเขาบักทิ้ง ของเขาไม่ใช่ของเรา เก็บดูโคตรเลยเขาบักทิ้ง หมากสาลีเมื่อวานนี้ซื้อบ่ทัน ซื้อของมืออื่นนะ เขาก็เอา ซื้อบ่ทัน อ่ะ เฮ็ดหยัง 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 เฮ็ดหยังนี่ เฮ็ดหยังฮะ ไม่เอา ไม่เอา ลูกไม่เอา มันบ่สบายแล้วมันจ่อยนะ มันเยอะกิน ถ้าลูกทะลุได้หรือเปล่านี่นะ แล้วมันย่างได้นี่ เดี๋ยวค่อยกิน เดี๋ยวค่อยกิน เดี๋ยวเอาให้กิน จนจ่อยจนผอมเนาะ เดี๋ยวกินตับลูก นี่ บ่สบายบ่บักหล้า โอ้ บักอายบ่สบายบ่ลูกบ่ จะจ่อย จนรู้ ว่าสิแกงปลา กลับบ้านไปแกงปลาก่อน กะเพราบ่แพ้ผู้ผัดกะเพรา เอาผัก ปลูกผักกิน เดี๋ยวจะเอาใส่กระถาง คืออายุ โอเค ขอจบคลิปแค่นี้นะคะ ขอบคุณค่ะ